యూట్యూబ్లో కుకింగ్ వీడియోస్ చేద్దాం అనుకుంటున్నాను. చేసి నువ్వే చూసుకుంటా. గడి గడ్డి కలుగుతాయి పాడిక వర్గాలు పాలిక మందరాలు ఈ కోడి సంపదాలు ఈ ఆవుల మందరాలు ఈ కోళ్ళ మందరాలు పాడిక వర్గాలు ఈ ఆవుల మందరాలు ఈ కోళ్ళ గుంపురాలు పులుకులు పెట్టి కాడ ముందు కొట్టుబడి కారు కొడుకులు చల్లగుండా బిడ్డలు చల్లగున్నా ఆరో హరాని ఆరో హరాని. హీరోకి ఇద్దరు ఫ్రెండ్స్ ఉన్నారు. వాళ్ళు ఒక సటిల్ కామెడీ అభయ్ అండ్ దర్శి చాలా స్టేజ్ షోస్ చేశారు, అలాగే షార్ట్ ఫిలిమ్స్ చేశారు. చాలా బ్రిలియంట్ గైస్. వాళ్ళిద్దరిని తీసుకున్నాం. గడి గడ్డి కలుగుతాయి పాడిక వర్గాలు ఈ పాలిక మందరాలు ఈ కోడి సంపదాలు ఈ ఆవుల మందరాలు ఈ కోళ్ళ గుంపురాలు ఈ ఎదుగుతున్న కడ బేజారు పుట్టుకొని పులుకులు పెట్టి కాడ ముందు కొట్టుబడి కారు కొడుకులు చల్లగుండా బిడ్డలు చల్లగున్నా ఆరో హరాని. Vijay in the front, Darshi and Abhay in the back.